ดีทุกคน พี่น้องทางฝั่งลาว ฝั่งไทย แล้วก็ต่างประเทศเนาะทุกคนเนาะ มื้อนี้จะมากินส้มมะม่วงกันทุกคน นี่มีมะม่วงสุกนำทุกคน แล้วก็มะม่วงเนาะ ผ่านไปดีกว่าทุกคน ก่อนเราสิไปกินเนาะ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดติดตามให้ยานี่เด้อทุกคนเด้อ มื้อนี้มากินส้มกันทุกคน ไปกินกันเลยเนาะ ขอโทษนำเด้อทุกคน นี่ สามกล่อง มากันตอนนี้เพิ่นเนาะ พี่น้องเฝ้าห้องน้ำทุกคน น้องบ่กล้าเข้ากล่องเนาะ เข้ากันเนาะทุกคนเนาะ อุ๊ย มาเด้อมากินนำกันทุกคน โอ้ย เสียงดี นี่ โต๊ะเฮาก็ได้ทุกคน หามันบ่เห็น เดี๋ยวมากินนำกันทุกคน เดี๋ยวแบบน้ำกินแล้วเนาะ แซ่บทุกคน ให้ใส่น้ำตาลปี๊บนะทุกคนเนาะ บ่ได้ใส่น้ำตาลอันนี้ ใส่น้ำตาลเป็นเม็ด บ่ได้ใส่เนาะ ใส่น้ำตาลปี๊บ เดี๋ยวทุกคนมากินนำกัน คืออย่างนี้นะทุกคน คือปลาแดกเป็นอันนั้นนะทุกคนเนาะ ปลาแดกตอนนี้ทุกคน ปลาแดกปลาซิวเนาะ ทุกคน มันเป็นปลาแดกน้ำ มันปลาแดกที่น้ำต้มใส่ตำบักหุ่งเนาะ มันก็แซ่บ ก็บ่มีตอน นายกินส้ม หนูอัดคลิปกินส้มค่ะ ร่างกายทุกคนเนาะ เดี๋ยวก่อน อันนี้เป็นหมากดิบของเขาเนาะ หมากยังน้อย อันนี้ตอนหมากสุกของเขาทุกคน มะม่วงยังละเขาบ่ฮู้ ว่ามันบ่ใหญ่เนาะทุกคนเนาะ มันบ่แม่นมะม่วงมังกร มันก็บ่แม่นมะม่วงหยังแหละ บ่ฮู้จักมะม่วงหยัง ของไข่บ่ ไข่ก็บ่แม่นเนาะทุกคน คือแซ่บ แซ่บทุกคน เป็นยังทุกคนเจ้า แซ่บนะเนาะทุกคนเนาะ มันก็จะแก่นอยู่เนาะ มันเป็นหมองๆ แนวหนาทุกคน มันยังก็บ่จักล่ะ บ่เคยกิน กำลังกิน เอ้ย มันสาแหละบางคนนะ คือหมากพลูเขาจะหวาน หวานแล้วก็หอมเนาะ มันบ่ยังบ่ฮู้อะ นี่เขาก็เอามาให้นะ แซ่บ มันเป็นแบบกรอบแบบเขาเนาะ ปลาซิว เป็นหยังปลาซิวเพิ่น ปลาขาวน่ะ ปลาแดกตอนบ้านเฮา นี่สิแซ่บทุกคน อันนี้มันมีแต่น้ำมันทุกคนเนาะ เขาใส่ข้าวคั่วใหญ่ ยังสดอยู่เลยทุกคนเนาะ นี่ มันบ่เป็นตอนทุกคน มันคุยบ่ได้ เฮาก็สิสดเอาเนาะ สดเอาไปเลย นี่ ส่เข้มข้นนะทุกคน สดเลย มันจะเข้าแก่นนะเนาะ เห็ดเปลือกมันจะเข้าแก่นก่อน กินนำกันก่อน แซ่บ นี่เฮาจะอัดเมนูก่อนทุกคนเนาะ พี่น้องมันบ่ได้อัดทุกคน นอกบ้านเสียงดังเนาะ เสียงรถเนาะ ยังมีเสียงรถ ค่ะ มีปลาแดกตอนบ้านเฮาเนาะ ขาดปานหยัง คุณเอ้ย ต้องไปลดมันละก่อน ขอโทษทุกคน ต้องไปลดมันหุ่นเนาะทุกคนเนาะ กินอย่างเดียว พอเวลาจ่อยมันก็จ่อยเองนะทุกคนเนาะ บีบใส่เลย นี่ คุยงานทุกคน นี่ เอาไปกินสะใจเลยทุกคนเนาะ อุ๊ย ซดกินเลยทุกคน มันจะแซ่บ มันมีแต่น้ำเนาะ เขาคุยบ่ได้ ถ้วยทุกคน เบิด เบิดพอดีนะทุกคนเนาะ พอดีเบิดพอดีเลย บ่ให้เหลือแล้วทุกคนเนาะ ก็คือแบบว่ามันแซ่บนะทุกคน เออ นี่ เนาะ เบิดเลย มากินมาสุดตอนทุกคนเนาะ ก็คือแจกเบิดเลยทุกคน หม่องเนี้ยเนาะ แจกเบิด ทำเบิดเลย หมากสุกมันจะเป็นเนื้ออ่อนเนาะ เป็นหวานๆ หอมๆ ทุกคน ผัดหอมๆ เนาะ กินส้มแล้วกินหม่องสุกต่อนะทุกคน คือมันหวานเด้ หวาน แต่ก็แซ่บเนาะ หวานหอม คือหวานหอมนี่ล่ะ หวานหอมแซ่บ ลองไปโหลดบุญนะทุกคนเนาะ มันหวานทุกคน แล้วก็มันก็หอม มันแซ่บ ขอโทษนำเด้อทุกคน ถ้าว่ามีเสียงดังเนาะ เสียงรถเสียงหยัง แบบว่าเสียงรถถ้ามันดัง ขอโทษขออภัยนำทุกคน คันมันจะจอดทอเนาะทุกคน มันก็คือแซ่บนะทุกคน คือเบิดทุกคนเนาะ สวัสดีทุกคนเด้อทุกคน ก่อนเราสิไปเด้อทุกคนเนาะ ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ เพื่อสิบ่พลาดคลิปใหม่ๆ ของย่าเด้อจ้ะเด้อ ช่วยเป็นกำลังแฮงใจให้ย่าหน่อยเด้อจ้ะ สาวลาวมาทำงานอยู่ภาคใต้เนาะ อยู่เขตสงขลา อำเภอสะเดาทุกคนเนาะ จังหวัดสงขลา อำเภอสะเดาจ้ะ บ๊ายบาย